오케이, 고! 인사하시고, 눈은 안 대고, 어깨 아래로. below shoulder, shoulder. 오, 원샷. Just make you run out of battery. 예. Anthony was gonna shoot it. I got 2 minutes. 너무 많이 움직이지만 살살 움직이면서. 그렇지. 오케이. I like small movement. I want to see some small movement there. Small knife movement. 아, 서로 다 안 맞는 거야. 소리 나는 거니까. 아이스픽은 컷업을 잘하면 돼. 컷업이 있어야지. 컷업이 없죠. 그렇지. 컷업이 있어야 돼. 아이스픽은 다들 찌르는 것만 하지. 컷업이 있어야 돼. 아이스픽 컷업에서 바로 바꿔야 돼. 물은 많이 쓰지 마. 너무 아래 공격하지 말고 짧게. 굳이 그렇게 할 필요 없어. 형님 오늘 많이 찔리는데? 템이 형 오늘 집에 못 간다죠. 아이고야, 구멍 났다. One hole in Tam's body, 2 holes in his. 어이, 좋았어. 근데 정확하게 찌르지 않으면 소리 안 나는구나. 어찌. 좋았어. 안 되니까 바꾸는 거 봐. 어이야. 서로 얼굴 조심하세요. 스톱 브레이크. 하시고. Yeah. 어이, 또 찔렸어. 구멍. 아, 오. 안녕하시고. 자, 이거. 잠깐만. 대인 쓰고, 형님 쓰고, 그 다음에 대인, 저 고문 나이프 써보고. 다시. 아 근데 확실히 저게 딱 이게 나오니까 소리가 찌르는 느낌 나지?